హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు సింగర్ మెషిన్లో ఒక డిజైన్ అనేది క్రియేట్ చేశానండి. ఇది ఫస్ట్ టైం నేను ఇలా ఒకటి నెక్కి వేస్తే ఎలా ఉంటుందని అలా ట్రై చేశాను. నేను ఈ మెషిన్కి నీడిల్ వచ్చేసి ఆర్గాన్ నీడిల్ 14 నెంబర్ యూస్ చేస్తున్నాను. ఇంకా పీకో చేయడానికి మాత్రం ఈ వైర్ పీకో అనేది యూస్ చేస్తాను. ఇది చాలా సన్నగా ఉంటుంది, కాకపోతే తెగదు ఎక్కువగా. సెట్టింగ్స్ కూడా అలా సైడ్లో చూపించిన విధంగా సెట్ చేసి పీకో చేస్తాను. నీడిల్ పొజిషన్ అనేది మిడిల్లో పెట్టేసుకోవాలి. ఇంకా బాబిన్కి కూడా ఆ వైర్ అనేది చుట్టి పెడతాను. కాటన్ థ్రెడ్ అనేది యూస్ చేయను పీకోకి. ఇలా చేయడం వల్ల ఏంటంటే పీకో అనేది మనకు రౌండ్గా నీట్గా వస్తుంది. కాటన్ థ్రెడ్ అయితే మనకు పైన థ్రెడ్ కనిపిస్తుంది కదా, ఇది అసలు థ్రెడ్ అనేది కనిపించకుండా ఓన్లీ పీకోనే రౌండ్గా వచ్చేసి నీట్గా కనిపిస్తుంది. ఈ విధంగా మనం క్లాత్ని ఒకే విధంగా లోపలికి మలుస్తూ స్టిచ్ చేసుకోవాలి. ఒక దగ్గర ఎక్కువ ఒక దగ్గర తక్కువ పెట్టినా కూడా పీకో అనేది నీట్గా రాదు. ఇది మన సబ్స్క్రైబర్ కోసం చేశాను. ఆల్రెడీ పీకో జిగ్జాగ్ చేశాను, కానీ మళ్ళీ కామెంట్లో అడిగారు నన్ను పీకో అనేది ఇలా రౌండ్గా రావాలంటే ఏ విధంగా చేయాలనేసి. చూసారు కదా పీకో ఎంత నీట్గా వచ్చిందో. ఇంకా మనకు అది మంచిగా కనపడాలంటే దాన్నే నేను ఒక్కొక్కసారి రివర్స్ చేస్తాను. మరీ సన్నగా ఉంది, ఇంకా కొంచెం మనకు కనపడాలి పీకో అనేది అనుకుంటే నేను దాన్నే మళ్ళీ రివర్స్ పెట్టేసి పీకో చేయడం వల్ల ఇంకా నీట్గా కనిపిస్తుంది. ఇంకొంచెం తిక్కు కావాలంటే ఈ విధంగా చేసుకోవచ్చు, లేదంటే నార్మల్గా అలా కూడా వదిలేయచ్చు. ఈ విధంగా కూడా ఒకసారి ట్రై చేసి చూడండి. పీకో అనేది కొంచెం డిఫరెంట్గా వస్తుంది, ఇంకా థిక్ బాగా లావుగా కనిపించడం కోసం ఇదంతే. నేనైతే ఈ విధంగానే చేస్తాను పీకో. ఇంకా జిగ్జాగ్ కోసం జిగ్జాగ్ మోడ్లో పెట్టగానే నీడిల్ అనేది ఇరిగిపోతుందని చెప్తున్నారు. ఒకసారి నీడిల్ పొజిషన్ చూసుకోండి. నేనైతే జిగ్జాగ్ కూడా నీడిల్ పొజిషన్ చాలానే చేంజ్ చేసి చేశాను. చిన్న చిన్న సెట్టింగ్స్ అనేది చేసుకుంటే మనకు మిషన్ అనేది స్మూత్గా రన్ అయిపోతుంది. ఆ నీడిల్ చూసారు కదా, ఫ్రేమ్ అనేది ఒకసారి తీసి సెట్ చేసి చూసుకోండి నీడిల్ని. ఒక్కొక్కసారి పైకి కిందికి పెట్టినా కూడా మరి మేబీ అందుకోసం విరిగిపోతుందేమో. ఆ హోల్ అనేది మన వైపు ఉండేలాగా చూసుకోవాలి స్ట్రైట్గా. నాకు దీనికోసం డెమోస్ అయితే ఎక్కువ ఇవ్వలేదు, నేనే ఆ మిషన్ ఉంది కదా అని చెప్పేసి ట్రై చేస్తున్నాను. ఈ మిషన్ గురించి చాలామంది కామెంట్ చేస్తున్నారు, చాలామందికి డౌట్స్ ఉన్నాయి. మీకోసమే నేను ఇంకా ఎక్కువ తెలుసుకుంటున్నాను మిషన్ గురించి. ఈ విధంగా జిగ్జాగ్ పీకో చేశాను. ఇప్పుడు ఏంటంటే ఒక డిజైన్ అనేది క్రియేట్ చేస్తున్నాను. ఇంకా 2-3 ఫ్రేమ్స్ యూజ్ చేసి చేయాలనుకున్నాను, కానీ నాకు కూడా కొత్తనే కదా, రావట్లేదు. ఒక్కొక్కటి ట్రై చేసి మీకు నాకు వచ్చిన ప్రతి ఇన్ఫర్మేషన్ అనేది మీకు అప్లోడ్ చేస్తాను ఎప్పుడప్పుడు. ఇన్ని ఫ్రేమ్స్లో ఓన్లీ ఒక సింగిల్ ఫ్రేమ్ తీసుకొని ఓన్లీ నెక్కు వేసే విధంగా ఒక డిజైన్ అనేది క్రియేట్ చేస్తున్నాను. అది చూడండి, సెట్టింగ్స్ మాత్రం చాలా ఇంపార్టెంట్. లాస్ట్లో పెట్టుకోవాలి, అది మాత్రం జిగ్జాగ్ మోడ్ ఉంది కదా, అది లాస్ట్ సింబల్ తీసుకోవాలి. అది చాలా ఇంపార్టెంట్, లేకపోతే మనకు అసలు రాదు, అది డిజైన్ అనేది రాదు. స్టార్టింగ్లో ఉంటే స్ట్రైట్ స్టిచ్లో ఉంటే మాత్రం. క్లాత్ని కూడా లాగకూడదు, కంటిన్యూస్గా స్లోగా స్టిచ్ చేసుకోవాలి. ఇది ఓన్లీ నెక్కి వేస్తే ఎలా ఉంటుందని ట్రై చేశాను. ఇంకా దీన్నే మనం కింద బార్డర్ లాగా కూడా యూజ్ చేసుకోవచ్చు శారీస్కి. ఒక్కొక్క డిజైన్ అనేది నేను మీకు అప్లోడ్ చేస్తాను స్లోగా. చిన్నపిల్లలు ఉన్న మనకు కూడా పంజాబీ డ్రెస్సెస్కి ఈ విధంగా నెక్కి డిజైన్ చేసుకుంటే మనకు నెక్ అనేది నీట్గా వస్తుంది. ఇంకా ఇందులో ఫ్రేమ్స్ ఉన్నాయి కదా, మనం 2-3 ఫ్రేమ్స్ యూజ్ చేసి కూడా డిజైన్ చేసుకోవచ్చు.
టర్నింగ్స్ దగ్గర కొంచెం కష్టం అవుతుంది, ఎందుకంటే అది డిజైన్ కదా, యారో మార్క్స్ కదా డిజైన్స్. టర్నింగ్స్ దగ్గర మాత్రం కొంచెం కష్టంగా ఉంది. టర్న్ చేసేటప్పుడు మీరు కొంచెం జాగ్రత్తగా స్టిచ్ చేయాల్సి వస్తుంది టర్నింగ్స్ దగ్గర. స్ట్రైట్గా ఉంటే బాగానే వస్తుంది, కానీ టర్న్ చేసేటప్పుడు మాత్రం ఆ సింబల్ అనేది కొంచెం చేంజ్ అవుతుంది. చూసారు కదా, ఈరోజు ఈ వీడియో అనేది మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీకు యూజ్ అవుతుంది అనుకుంటే వేరే వాళ్ళకి కూడా ఎవరికైనా యూజ్ అవుతుంది కదా, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.